ธิดาลาวไปไส หายไปทั้งวัน ล่าสุดไปโผล่ที่ห้องอัด พร้อมกับบทเพลงใหม่พิเศษ งานนี้ซึ้งกินใจแน่นอน ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อคลิปนี้ก็คือช่วงแลงกันแล้วท่านผู้ชม น้องธิดาลาวหายไปหมดมื้อ มื้อเช้านี้เห็นทั้งพ่อทั้งลูกเพิ่นเขาเจ้าเคลื่อนไหวเนาะ น้อมส่ง เขาเอิ้นว่าน้อมส่งพระองค์ไปสู่สวรรคาลัย ก็คือแม่ของแผ่นดิน แม่ของแผ่นดิน ได้จากพี่น้องชาวไทยไปเรียบร้อยแล้ว น้องธิดาลาว พ่อภูศรีวิไลก็บ่รอช้าออกมาโพสต์เคลื่อนไหว เพื่อไว้อาลัยถึงแม่ผู้ที่จากไป ท่านผู้ชม FC แฟนคลับ เจบ่าวลาวก็ได้เฮ็ดคลิปหนึ่งไปเป็นที่เรียบร้อยแล้ว และก็ห่างหายไปหมดมื้อเลยนะ ทั้งพ่อทั้งลูก ธิดาลาวกับพ่อภูศรีวิไล หายไปจากสื่อสังคมโซเชียลมื้อหนึ่งเต็มๆ ทุกคนก็อดตั้งตาตั้งใจรอคอยว่าน้องธิดาลาวจะไปไส จะเห็นคลิปธิดาลาวไปไสน้อ ไปซื้อมือถือเครื่องใหม่บ่ หรือว่าน้องจะเฮ็ดอิหยังต่างๆ ไปเบิ่งทั้งช่องพ่อภูก็บ่เห็น เบิ่งช่องธิดาลาวก็บ่มี เบิ่งช่องยายลุนก็บ่มา โอ้ย หลายคนตกอกตกใจ แต่พวกเจ้า ล่าสุด 1 ชั่วโมงที่ผ่านมานี่ พ่อภูศรีวิไลโพสต์เคลื่อนไหวแล้ว วันนี้พาธิดาลาวเดินทางไปบันทึกเสียงกันต่อ พร้อมบทเพลงพิเศษจากใจสาวลาว จากใจสาวลาวนี่หมายความว่าจั่งใด โคเวอร์เพลงของเอื้อยอันนั้นบ่ แต่กี้เคยโด่งเคยดังเมื่อประมาณ 10 ปีก่อน ท่านผู้ชม เป็นนักร้องฝั่งไทยมาสานเชื่อมสัมพันธ์กับประเทศลาว ก็เลยได้แต่งบทเพลงเหล่านี้มา หนึ่งในนั้นมีเพลงโด่งเพลงดังก็คือสาวเข็นฝ้าย จากใจสาวลาว จะเป็นเพลงของผู้นี้หรือบ่ ท่านผู้ชม FC แฟนคลับ อันนี้เจบ่าวลาวบ่แน่ใจนะ หรือว่าเป็นบทเพลงใหม่จากใจสาวลาว ที่แต่งให้น้องธิดาลาวหรือบ่ อันนี้บ่แน่ใจ แต่ว่าอันพ่อภูศรีวิไล เป้าหมายหลักๆก็คือไปบันทึกเสียงต่อ นั่นก็คือเพลงของแม่ฮันนี่นั่นละ หลักๆก็ได้ มื้อนั้นนี่จำได้ว่าบันทึกไปเพียงแต่เพลงหนึ่งสองเพลงแม่นบ่ล่ะ มันยังค้างอีกตื่มเพลงหนึ่ง มื้อนี้ก็เลยเดินทางมาที่นครพนมแม่นบ่ จะมาอัดเสียงเพลงของแม่ฮันนี่ต่อ และก็พร้อมกับบทเพลงพิเศษว่าซั่นเด้ จากใจสาวลาว มันจะหมายความว่าแนวใด กำลังจะสื่อถึงเหตุการณ์ใดที่กำลังเกิดขึ้นนี่บ่ เฮาต้องรอท่าเบิ่งคลิปวิดีโอจากพ่อภูอีกจักหน่อยหนึ่งนี่แหละ เดินทาง 1 ชั่วโมง จากที่พักของอันนา บ้านพักของพ่อภูไปหานครพนมนี่เนาะ แม่นบ่ นครพนมบ่ ที่เขาเจ้าไปอัดเสียงกัน มันก็น่าจะใช้เวลา 3 ชั่วโมง คือตอนนี้ยังบ่ทันฮอดเท่าใด คันสิว่าไป หากะผ่านไปชั่วโมงเดียว ก็ต้อง 6 โมงแลงจึงจะฮอด แล้วก็สิเข้าห้องบันทึกเสียงเลยบ่ หรือว่าจะนอนพักผ่อนแล้วมื้ออื่นนี่จึงจะเข้าห้องอัด เฮาต้องมาติดตามอย่างใกล้ชิด ทุกมื้อนี้อิหยังมันก็บ่แน่นอน ข่าวๆอันฮ้อนแฮงเนาะ เรื่องทั้งพระองค์จากไป เรื่องทั้งชายดงชายแดน โอ้ หลายเรื่องซำมะปิ กำลังมันเกิดขึ้นกับโลกโซเชียล ถ้าพวกเจ้าบ่ติดตามให้มันอย่างใกล้ชิด พวกเจ้าจะพลาดข้อมูลข่าวสารของศิลปินที่พวกเจ้ามัก ที่พวกเจ้าสนับสนุนแน่นอน ท่านผู้ชม เฮาก็ต้องส่งกำลังแฮงใจเด้อ ให้กับน้องธิดาลาว การที่จะเข้าห้องบันทึกอัดเสียงออกมาได้เป็นเพลงเพลงหนึ่งนี่นะ มันบ่แม่นของธรรมดา สิ่งที่เฮาเห็นแบบหน้าตาที่ยิ้มแย้มแจ่มใสออกมาในเมื่อก่อนหั่น มันเป็นเพียงแต่ความสำเร็จที่พวกเฮาเห็น แต่เบื้องหลังการเข้าห้องอัด มันบ่แม่นของง่าย ศิลปินหลายคนเสียน้ำหูฟายน้ำตา น้องธิดาลาวก็บ่ถึงขั้นว่าฮ้องไห้ แต่ว่ากะ โอ้ย หลายลบหลายต่าว เข้าไปแล้วก็ออกมาพักผ่อน เข้าไปแล้วก็ออกมาพักผ่อน มาซ้อมอยู่ทางด้านนอกอีกตื่ม เพราะว่ามื้อเช้านี่บ่ หรือมื้อวานนี่ เห็นเบื้องหลังก่อนจะประสบผลสำเร็จอัดเพลงแต่ละเพลงเนาะ ก็ได้มาซ้อมกับอาจารย์โน ชานนท์อยู่เด้ ตีมืออาจารย์โน ชานนท์จนมือ มือกำมือแดงพุ้นติบ่ ซั่วสิได้เพลงเพลงหนึ่งก็ได้ จบคลิปนี้ละเจบ่าวลาวก็สิไปหาคลิปนั้นมาเฮ็ดคลิปเฮ็ดข่าวตื่มให้ทุกคนได้เบิ่งได้ฟังตื่ม เฮาต้องพากันผลักดันเนาะ ซุกยู้ สนับสนุน ส่งกำลังแฮงใจ บางคนบ่ฮู้ก็ โอ้ย ส่ำเข้าห้องอัดซื่อๆ ไปยืนอยู่หน้าไมค์แล้วฮ้อง โถ โถ แต่ละวรรคแต่ละท่อนนี่บางครั้ง 10 รอบ 10 ครั้งที่ฮ้องน่ะ มันจึงผ่านได้ บ่แม่นว่าคือเฮาฮ้องคาราโอเกะ ฮ้อง 4 นาทีแล้วจบเพลงหนึ่ง มันบ่แม่นเด้อ เข้าห้องอัดนี่น่ะ แถวหนึ่งนี่ฮ้องสามสี่ครั้ง บางทีน่ะแถวเดียวนะ วรรคหนึ่งก็มีสามสี่แถว โธ่ พวกเจ้า บ่เคยเป็นนักฮ้อง อย่าสู่ว่ามันง่าย เพราะฉะนั้นแล้วน่ะ เห็นศิลปินปล่อยเพลงใหม่ออกมา พวกเจ้าก็ควรกดไลค์กดแชร์ให้แหน่ ม่วนบ่ม่วนก็กดไลค์กดแชร์ให้เขาไปโลด อีตนเขา ซั่วเขาสิอัดเพลงออกมาได้ ใช้ทั้งกำลังแฮงกายแฮงใจ ใช้ทั้งเงินทุนงบประมาณ ซั่วจะได้เพลงหนึ่งออกมา มันบ่ธรรมดาเด้ ทุกคนเนาะ ให้ทุกคนติดตามเบิ่งว่าเหตุการณ์ต่อจากนี้ไป หลังจากที่น้องธิดาลาวอยู่ในช่วงเดินทางก็ดี หรือว่าเดินทางไปฮอดห้องอัดแล้ว จะสร้างปาฏิหาริย์อิหยังเกิดขึ้นอีกตื่มบ่ จะสร้างตำนานอิหยังเกิดขึ้นอีกตื่มบ่ ให้พ่อๆ แม่ๆ พากันติดตามไว้ให้ดีก็แล้วกันเนาะ มันต้องสนุกสนานแน่นอน เดี๋ยวเจบ่าวลาวขอไปอ่านความคิดความเห็นเบิ่งดู หลายคนจะคิดฮอดคือเจบ่าวลาวหรือบ่ เพราะน้องกับพ่อหายไปเกือบเป็นมื้อหนึ่งพุ้นเด้ มา คอมเมนต์แรกบอกว่า น้ำเสียงของธิดาน่าจะเหมาะกับลำเพลินค่ะ ว่าซั่นเด้ ผู้นี้ว่า ผู้ต่อมาก็บอกว่า จัดไปครับ อ.ภู แม่เพิ่ง ใกล้ปีใหม่แล้ว จัดเพลงโจ๊ะโจ๊ะครับ อินดี้ อินดี้ ว่าซั่นเด้ ลูกทุ่งหรือหมอลำ ว่าซั่น ไลฟ์สดให้เบิ่งแหน่เด้อ อาจารย์ภู ว่าซั่น ผู้นี้ก็บอกว่า ครับ ติดตามชมครับผม ว่าซั่นเด้ ผู้ต่อมาบอกว่า เดินทางปลอดภัยครับ รอฟังครับ ว่าซั่น ต่อมาก็เป็นพี่น้องทางฝั่งลาว สู้ๆ เด้ออีหล่า เดินทางปลอดภัยเด้อ ว่าซั่น ผู้ต่อมาบอกว่า บันทึกกี่โมงครับ อ.ภู อันนี้บ่มีคนตอบ มีแต่คนมากดไลค์ให้ บันทึกกี่โมงครับ อาจารย์ภู คนนี้บอกว่าเดินทางปลอดภัย ภารกิจลุล่วงไปด้วยดีเด้อเสี่ยว อันนี้คือเสี่ยวอาจารย์ภูเนาะท่านผู้ชม เอ้า มันมีหลายเลย เป็น 40-50 พุ้นแหละ แต่ว่าบ่สามารถอ่านมาให้ทุกคนฟังได้ สรุปรวมแล้วค่ำคืนนี้จะได้เจอกับไลฟ์สดการเข้าห้องอัดของน้องธิดาลาวหรือบ่ เฮาก็ต้องมาติดตาม รอคอยกันเอาไว้ให้ดี อย่าสู่ให้พลาดสายตา สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี